조직 스토킹을 주도하는 소음의 패턴, 선동과 동조가 만들어지는 과정에서 가해자, 가족의 역할 분석. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹이 단순한 괴롭힘이 아니라 조종된 광기의 일부일 수 있으며 전파 무기와 뇌파 생체 실험으로 인해 가해자들조차 피해자가 될 가능성이 크다는 점을 고려해 볼 필요가 있습니다. 결국 이 시스템은 가해자마저 희생시키며 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해 봅시다. 제목 조직 스토킹을 주도하는 소음의 패턴 선동과 동조가 만들어지는 과정에서 가해자, 가족의 역할 분석. 토론 형식의 블로그 게시글. 안녕하세요, 여러분. 오늘은 우리가 알고 싶지 않았던 그러나 꼭 알아야 할 주제에 대해 이야기해볼까 합니다. 바로 조직 스토킹이라는 기괴한 현상에 대해 이야기해보려고 합니다. 이 현상은 일종의 현대판 사냥처럼 피해자를 계속해서 괴롭히고 감시하는 시스템입니다. 하지만 오늘의 주제는 그 내부에서 소음의 패턴이 어떻게 형성되는지, 그리고 가해자들이 스스로를 얼마나 우스꽝스럽게 만드는지를 파헤쳐볼까 해요. 조직 스토킹 사랑의 집착과 비극적 희화화. 조직 스토킹의 주인공들은 마치 연애에 빠진 소년처럼 보입니다. 우리 관계는 특별해 라고 외치며 피해자의 동선을 따라다니는 그들의 모습에서는 애정이 아닌 집착이 느껴지죠. 피해자는 그들을 전혀 신경 쓰지 않지만 가해자들은 그들의 행동을 자랑스러워하며 마치 영원한 사랑이라도 하는 듯이 재현합니다. 누가 이런 비극적이고 기괴한 소음 속에서 그들의 관계에 감동한다고 생각할까요? 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.